హాయ్ అండి. ఇది నేను ఫ్లిప్కార్ట్లో తీసుకున్న పోకో C61 ఫోన్ మొబైల్ ఫోన్. చాలా బాగుంది క్వాలిటీ. కొత్త మొబైల్ మంచిది వచ్చింది. 5430 రూపీస్కి వచ్చింది. చాలా బాగుంది మొబైల్. 4GB ర్యామ్, 64GB స్టోరేజ్. చాలా బాగుంది మొబైల్. ఇది అతనే ఓపెన్ చేసి ఇచ్చాడు, డెలివరీ బాయ్ ఓపెన్ చేశాడు. ఎందుకు అంటే అతనే ఓపెన్ చేస్తాడంట. ఓపెన్ చేసి అతను ఏదో చేసుకొని ఇచ్చాడు, సంథింగ్ లింక్ చేసుకున్నాడో ఏమో ఓపెన్ చేసి ఇచ్చిండు ఫ్లిప్కార్ట్లో. చాలా అంటే చాలా బాగుంది మొబైల్. గ్లాస్ మాత్రం రాలేదు, గ్లాస్ మనం వేసుకోవాలని చెప్పాడు డెలివరీ బాయ్. చాలా బాగుంది మొబైల్. మీరు తీసుకుంటే తీసుకోవచ్చు, నమ్మొచ్చు ఫ్లిప్కార్ట్లో. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ చేసుకోవచ్చు కదా. ప్లీజ్ లైక్ చేయండి.